밤의 사냥꾼 올빼미. 어둠 속의 사냥꾼 올빼미. 모두가 잠든 고요한 밤이 되자 숲속에도 캄캄한 어둠이 찾아왔어요. 밤이 되니 슬슬 배가 고픈 걸 커다란 새 한 마리가 나뭇가지에 앉아서 두리번 두리번 숲속을 살피고 있어요. 동그랗고 빛나는 눈을 가진 올빼미예요. 주로 밤에만 활동하는 올빼미는 작은 새나 동물을 잡아먹고 산답니다. 사냥 솜씨는 내가 최고. 올빼미는 밤에만 활동하는 야행성 맹금이에요. 맹금은 동물을 잡아먹고 사는 사나운 새들을 말하지요. 해가 지고 나면 올빼미의 활동이 시작돼요. 올빼미의 사냥 솜씨는 캄캄한 밤에 더욱 빛이 난답니다. 어? 방금 저쪽에서 무슨 소리가 났는데? 부스럭! 올빼미는 작은 소리도 놓치지 않아요. 그리고 부리부리한 눈으로 소리가 난 쪽을 살펴보지요. 먹잇감을 발견하면 아주 빠르게 날아올라 단숨에 낚아챈답니다. 야호! 오늘도 사냥 성공! 작은 소리도 잘 들어요. 캄캄한 밤에도 먹이를 찾을 수 있는 건 올빼미의 눈과 귀 덕분이에요. 얼굴 앞쪽에 있는 커다란 눈은 빛이 조금만 있어도 잘 볼 수 있어요. 그래서 먹잇감을 잘 찾아낼 수 있지요. 그뿐만이 아니에요. 난 귀가 정말 발달합니다. 올빼미는 청각이 무척 발달해서 멀리서 나는 아주 작은 소리까지도 들을 수 있어요. 또 목은 어느 쪽으로든 자유롭게 돌아가지요. 사냥하기 좋은 날개와 발. 올빼미는 넓고 커다란 날개 덕분에 날갯짓을 많이 하지 않아도 오래 날 수 있어요. 내 날개는 정말 부드럽답니다. 올빼미 날개에는 솜털처럼 부드러운 깃털이 달려있어서 날갯짓을 해도 소리가 잘 나지 않아요. 먹이를 발견한 올빼미가 빠르게 땅으로 내려앉을 때에도 웬만해서는 소리가 나지 않는답니다. 그래서 들쥐나 두더지 같은 동물들은 올빼미가 날아오는 것도 모르고 꼼짝없이 당하고 말지요. 올빼미의 발은 네 개의 발가락으로 이루어져 있어요. 발가락 끝에는 날카롭고 긴 발톱이 달려있어서 먹이를 단번에 낚아챌 수 있지요. 아, 살려주세요. 헤헤헤, 난 한번 잡은 먹이는 절대로 놓치지 않아. 올빼미는 먹이가 떨어지지 않게 발톱으로 꽉 움켜잡고는 다시 하늘로 날아오른답니다. 꿀꺽, 통째로 삼켜요. 올빼미는 어떤 먹이를 좋아할까요? 난 무엇이든 가리지 않고 잘 먹어요. 그래도 들쥐나 두더지를 가장 좋아한답니다. 올빼미는 잡아온 먹이를 발로 꽉 잡고 날카로운 부리로 찢어먹어요. 냠냠. 하지만 작은 먹이는 통째로 삼켜요. 먹이를 통째로 삼키면 깃털이나 뼈 같은 것이 소화되지 않은 채 남게 되지요. 그래서 이런 것들은 나중에 다시 토해낸답니다. 올빼미의 보금자리. 올빼미는 어디에 알을 낳고 새끼를 키우며 살아갈까요? 올빼미는 다른 새들과 달리 자기가 직접 둥지를 만들지 않아요. 주로 나무 구멍이나 바위나 절벽에 생긴 틈, 다른 새들의 둥지를 보금자리로 삼지요. 이 가운데 오래된 나무에 생긴 구멍은 올빼미가 가장 좋아하는 보금자리예요. 보금자리를 마련하는 것은 수컷 올빼미의 몫이에요. 수컷 올빼미는 보금자리를 마련한 뒤 암컷 올빼미를 찾아요. 수컷 올빼미는 울음소리로 암컷 올빼미를 불러요. 낮은 울음소리는
아주 멀리까지 퍼져나가지요. 수컷 올빼미의 울음소리를 듣고 암컷 올빼미가 찾아와요. 자, 여기가 우리 보금자리라오. 어머, 우리 아이들을 기르기에 딱 좋겠어요. 암컷 올빼미는 둥지가 마음에 들면 수컷 올빼미의 마음을 받아들여 짝짓기를 해요. 둘은 같이 다정하게 울음소리를 내지요. 올빼미는 한 번 짝을 맺으면 평생을 함께 살아간답니다. 새끼가 나왔어요. 봄이 되면 암컷 올빼미가 알을 낳아요. 올빼미는 보통 둘에서 다섯 개의 알을 낳는답니다. 오, 우리 아기가 알에서 나오고 있어요. 어미 올빼미가 알을 품은 지 한 달이 지나면 새끼들이 차례로 알을 깨고 나오기 시작해요. 며칠에 걸쳐 새끼들이 모두 나오면 수컷 올빼미는 새끼들에게 줄 먹이를 잡아 나르느라 무척 바쁘답니다. 무럭무럭 자라요. 새끼들에게 줄 먹이를 잡아오는 것은 수컷 올빼미예요. 수컷 올빼미는 잡아온 먹이를 암컷 올빼미에게 건네준답니다. 자, 엄마가 먹기 좋게 찢어줄 테니까 조금만 기다리렴. 하지만 조금 더 지나면 암컷 올빼미도 먹이를 찾아 나서야 해요. 부쩍 자란 새끼 올빼미들을 배부르게 먹이려면 수컷 올빼미가 구해온 먹이만으로는 모자라기 때문이지요. 어느새 제법 자란 새끼 올빼미들이 둥지 밖으로 나왔어요. 와, 세상은 이렇게 생겼구나. 우리도 한번 날아볼까? 알에서 깬 지 두 달이 지나면 새끼들은 혼자 날아서 다른 나뭇가지로 옮겨갈 수 있어요. 하지만 새끼 올빼미는 4에서 5주 동안은 부모의 보살핌을 더 받아야 해요. 그런 다음에 부모의 곁을 떠나서 홀로 생활한답니다.